నమస్కారం అండి. నేను డాక్టర్ లక్ష్మణ్ దినవాహి. మై హెల్త్ కేర్ ఛానల్ యూట్యూబ్ నుంచి మాట్లాడుతున్నాను. నిన్న మనము హ్యాండ్ వాష్ టెక్నిక్ గురించి మాట్లాడుకున్నాము. ఇవాళ సెకండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే సోషల్ డిస్టెన్సింగ్. లాక్డౌన్ మన దేశంలో చేస్తున్నారు, ఎందుకు ఇలా చేయాలి, ఎలా స్ప్రెడ్ అవుతుంది అనే దాని గురించి మాట్లాడుకుందాం. కరోనా వైరస్ వల్ల ఈ రోజు వరకు మార్చి 30వ తారీఖు వరకు 7.5 లక్షల మంది ఇన్ఫెక్ట్ అయ్యారు. అట్లీస్ట్ 36,000 మంది చనిపోయారు ఇప్పుడు దాకా. సో ఇన్ఫెక్షన్ డేంజర్, ఎంత ఇన్ఫెక్టివిటీ ఉందో మీకు అర్థమవుతుంది. ఈ కరోనా వైరస్ వచ్చినప్పుడు నేను చూస్తున్న పేషెంట్స్లో 5 ఇంపార్టెంట్ సిమ్టమ్స్ వస్తున్నాయి. మొట్టమొదటిది టెంపరేచర్, ఫీవర్ వాళ్ళకి 102 to 103, 104 degrees Fahrenheit టెంపరేచర్ ఉంటుంది, అంటే హై ఫీవర్స్ వస్తున్నాయి ఈవెన్ బిఫోర్ దే హ్యావ్ ఎనీ అదర్ సిమ్టమ్స్. రెండోది వీళ్ళకి విరోచనాలు అవ్వచ్చు లేదా కడుపు నొప్పి రావచ్చు. మూడోది వీళ్ళకి జలుబు, దగ్గు, రెండు ఉండొచ్చు అనమాట. మనకి ఈ ఫీవర్ అనేది ముఖ్యమైన ఐడెంటిఫికేషన్ థింగ్. రెండోది ఈ జలుబు, దగ్గు. ఈ దగ్గు ఎందుకు ఇంపార్టెంట్ అంటే మనం దగ్గినప్పుడు అందులోంచి వచ్చే లాలాజలం పార్టికల్స్ అవన్నీ క్లౌడ్స్ లాగా మారుతాయి అన్నమాట. ఎలాంటివి మీకు ఒక ఫోటో చూపిస్తాను. ఇది ఒక ఒరిజినల్ ఫోటో. దగ్గినప్పుడు నోట్లోంచి కానీ ముక్కులోంచి కానీ బయటకు వచ్చిన ఏరోసల్ పార్టికల్స్ ఎలా ఉంటాయి అనేది. ఇప్పుడు ఇతను ఇక్కడ దగ్గుతున్నాడు, ఈ నెగిటివ్ ఫోటోగ్రఫీ తీస్తారు చూడండి. ఇందులోనే ఈ పార్టికల్స్, పెద్ద పార్టికల్స్ ఉన్నాయి కదా, పెద్ద పార్టికల్స్, చిన్న పార్టికల్స్ ఇలా చాలా ఉన్నాయి. అవి 200 times స్పీడ్ తోటి బయటకు వస్తాయి. బయటకు వచ్చినప్పుడు ఒక క్లౌడ్ లాగా ఏర్పడుతుంది అనమాట. ఇది అట్లీస్ట్ 6 feet డిస్టెన్స్, 6 అడుగుల డిస్టెన్స్ వరకు ప్రయాణం చేస్తాయి విత్ ఇన్ అ మ్యాటర్ ఆఫ్ ఎ సెకండ్. అందుకంటే అంత స్పీడ్లో ఉంటాయి కాబట్టి. అందుకని మనం కనీసం 6 అడుగులలో లేదా 6 అడుగుల కన్నా ఎక్కువ దూరం మనిషి నుంచి మనిషి మెయింటైన్ చేయాలి. నెక్స్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే ఎవరికైనా దగ్గు కానీ జలుబు కానీ వచ్చిన వాళ్ళు కంపల్సరీ మాస్క్ వేసుకోవాలి. ఇలాంటి పేపర్ మాస్క్. ఈ పేపర్ మాస్క్ వేసుకోవడం వల్ల అడ్వాంటేజ్ ఏమిటి అంటే మీరు దగ్గినప్పుడు మాస్క్లో దగ్గుతారు. సో చుట్టుపక్కల వాళ్ళకి మీ నుంచి వచ్చే ఎయిర్ పార్టికల్స్ కానీ ఏరోసాల్స్ కానీ పడకుండా ఉంటాయి. దానివల్ల పక్క వాళ్ళకి ఇన్ఫెక్షన్ రాకుండా ఉంటుంది. ఇన్ఫెక్షన్ ఉన్నవాడు వేసుకుంటే చాలా చాలా విలువగా ఉంటుంది. మీకు మాస్క్ లేకపోయింది కానీ మీకు దగ్గు, తుమ్ము వచ్చాయనుకోండి, మీరు ఇలాగా షోల్డర్లోకి చేసుకోండి. చేతిలో తుమ్మడం కన్నా దాన్ని ఇలా షోల్డర్లో చేసుకోండి. ఆ తర్వాత చేతులు కడుక్కొని హ్యాండ్ హైజీన్ చేసుకోండి. ఇది చాలా ఇంపార్టెంట్. ఇది వేరే వాళ్ళని ప్రొటెక్ట్ చేయొచ్చు. సో ఈ విధంగా సోషల్ డిస్టెన్సింగ్ చేయడం అనేది చాలా ఇంపార్టెంట్. ఈ పాండమిక్ అయ్యేదాకా మీరు నేర్చుకోండి, చుట్టుపక్కల ఉన్న వాళ్ళకి చెప్పండి, ఒకరికొకరు దూరంగా ఉండండి, బయట తిరగద్దు. థ్యాంక్ యూ. మీకు ఏమైనా క్వశ్చన్స్ ఉంటే నాకు చెప్పండి. నా ఛానల్ సబ్స్క్రైబ్ చేయండి. ఈ పాండమిక్ టైం మొత్తంలో నేను ఈ కరోనా వైరస్, ఈ డిజీజ్ సంబంధించిన విశేషాలు మీ ముందుకు తీసుకొస్తాను. థ్యాంక్ యూ.